에오 우 우 우 우 우 우 우 지 지 지 지 아 뭐야? 뭐야? 아니! 교수님 수험생이었을 때 잘하고 있어라는 노래를 듣고 정말 많이 힘을 얻었거든요 스트레이 퀴즈도 진짜 잘하고 있으니까 걱정 말고 계속 앞으로 나아갔으면 좋겠습니다 영원히 스테이 하겠습니다 화이팅! 화이팅! 고맙습니다 저는 스키즈 무대를 볼 때마다 제 삶을 좀 더 밀도 있게 살아야겠다는 생각을 해요 올여름은 스트레이 퀴즈 짱! 화이팅! 너희를 좋아하는 하루하루가 너무 행복하고 자랑스러웠다고 얘기하고 싶어 앞으로도 너희가 하고 싶은 음악 평생 행복하게 할 수 있도록 늘 옆에서 응원하고 있을게 내일보다 멀리 영원보다 오래 사랑할게 안녕 안녕 저는 데뷔하기 전부 저의 스트레이키트를 응원하고 있는 일본스테이입니다 저는 스키즈와 함께 한국어로 얘기하고 싶어서 한국에서 유학하고 왔습니다 앞으로도 잘한다고 응원할게요 최고! 실제로 본 지 오래됐지만 다음에는 꼭 콘서트나 팬미팅에서 꼭 봤으면 좋겠어 우리 힘든 시기 이겨내고 나중에 꼭 다시 만나자 이번 컴백 화이팅! 화이팅! 오늘은 오늘 온난에서 모든 분들과 함께 참여해주고 싶어서 모든 국회에 대한 한편에 정말 사랑해 주셨고 여러분은 항상 행복하고 건강하고 행복하고 싶어요 저는 스테레이키트를 사랑해요 사랑해 주시고요 상뽐했던 여인상에 너희를 좋아하게 되면서 많이 원동력도 받고 나뿐만 아니라 많은 팬들한테 진짜 많은 힘이 되니까 꼭 알아줬으면 하고 앞으로도 우리 평생 스테이 할 테니까 많이 사랑하고 보고 싶어 저의 20대라는 작품을 다시 돌아 봤을 때 가장 먼저 생각이 나고 또 그 순간들을 예쁘게 장식해 주고 있는 것 같아서 스트레이 퀴즈는 저한테 그렇게 너무 고마운 존재예요 항상 스트레이 퀴즈는 너무 잘해왔고 잘하고 있고 잘할 테니까 지금처럼 우리 스트레이와 함께 끝나지 않을 이야기를 함께 만들어 가봐요 너무 보고 싶어요 진짜 제 모든 걸 다 줄 수 있을 만큼 보고 싶어요 얼른 얼른 봤으면 좋겠어요 스키드 앞으로 더 나아가야 되는데 여태까지 잘 달려왔고 아프지 말고 다치지 말고 우리 같이 손 꼭 붙잡고 앞으로 더 나아가자 많이 보고 싶었는데 와줘서 고맙고 앞으로는 정말 행복만 했으면 좋겠고 다치지 말고 사랑해 잘하고 있어 잠깐만요 뒷 end Legacy 암기 kum- 뭐야 워 puff 워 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 스트레이키즈 everywhere, all around the world 넌 잘하고 있어, 넌 잘하고 있어 힘낼 점 참으면 돼, 내가 곁에 있을게 넌 잘하고 있어, 넌 잘하고 있어 You gotta take your time, 할 수 있잖아, 넌 잘할 수 있어 스트레이키즈 지금도 잘하고 있어, 화이팅 리더 차비 오빠, 너무 잘하고 있어요, 화이팅 리리다! 잘하고 있어 서창민, 잘하고 있어, 사랑해 구성아, 너 정말 잘하고 있어 태광! 큰일, 너 정말 잘하고 있어, 넌 너무 proud of you 승민 오빠, 잘하고 있어 우리 용주기 사랑하고 용주가 충분히 잘하고 있어 현지 오빠, 잘하고 있어, 걱정하지 마 우리 막내 이현이 너무 잘해주고 있고 스트레이키즈 진짜 너무 열심히 잘하고 있고 얘들아 넌 너무너무 잘하고 있어 스트레이키즈 잘하고 있다, 최고다! 잘하고 있어, 사랑해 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 스트레이키즈 잘하고 있어 mujiz